2025년 7월 13일 지금 3시 27분에 쿠키런을 켜봤는데 다람쥐 상점이 나왔습니다. 그래서 6,889개를 다 뽑아볼 거고요. 8월 3일 자정까지라고 하더라고요. 그래서 일단 6,800개를 다 뽑아보고 안 나오면은 8월 3일 전까지 일단 최대한 모아서 그때 또 한번 뽑아보도록 해보겠습니다. 무료 뽑기는 일단 뽑았고 지금부터 멸망전 들어가겠습니다. 슛! 최고급 본 뽑기권 거의 단골이죠. 아 제발 이번엔 날먹하게 해주세요. 제발. 보이시나요? 크리스탈이 녹아가고 있는. 제발. 와 벌써 300개 썼는데? 절대 저 6,000개가 많은 게 아니에요. 어느 순간 정신 차리고 보잖아? 다 뽑아간다니까 진짜로. 아 근데 진짜 하나 정도는 나와줘야 되네 이젠. 아 제발 이런 거 말고. 아, 아 유리병 이런 거 나오지 말고 제발 부탁할게. 아 진짜 기대했네. 나올 거라 생각했는데. 아 벌써 1,000개를 썼네요. 아 이러면 안 되는데. 아직 갈 길이 멀어. 부탁 좀 할게 제발. 아 설마 아니겠지. 6,800개에서 뽑았는데 유리병 하나 건진다? 그럼 그건 진짜 대부에 고소해야 돼. 그럴 리는 없겠지만. 아 근데 진짜 너무 안 준다 근데. 아니 유리병 많다고. 아 지금 보물 칸에 쌓여 있는 그 유리병
병 많은데 왜 저딴 것만 주냐고. 아니 거기서 0.5%만 줄여봐. 0.7%. 그러면은 바로 그냥 한정 부분이 뜰 텐데. 유리병은 필요 없어. 아, 야, 근데 진짜 너무 심하다, 근데. 이제 2,000개 거의 다 써가는데 하나를 안 준다고? 말이 안 돼. 이제 슬슬 나와줘야지. 유리병 2개 준 걸로 퉁치면 안 되지. 이젠 거의, 야, 이젠 4,000개 뚫려 떨어지는데? 하나는 주자. 진짜로. 와, 야, 2,000개까지 했는데 이걸 안 준다고? 아, 너무한데, 이거? 너무 안 주는데, 이거는? 진짜로? 아니, 심하잖아. 이 정도면. 야, 지금 3,000개 다, 아, 고인물도 이 정도 모아서 이렇게 안 뜨는데, 무과금으로 하는 사람 어떻게 뽑으라는 거야, 도대체? 아니, 마법 가루만 주지 말고, 어? 아니, 아, 유리병 3개야. 말이 되냐, 이게? 아, 진짜 말이 너무 안 된다, 이거는. 야, 이건 아니지. 대부야. 와, 이제 떴어. 야, 근데 야, 이게 말이 되냐, 근데? 아니, 야, 거의 3,000개 꼴로 하나를 줬어. 존나 안 기뻐. 기쁘지가 않아. 떠도. 야, 씨, 3,000개 하나는 진짜 존나 심하다. 이건 아니지. 아니, 너무, 너무 안 나오잖아. 물론 1.50%, 1.20%가 존나 낮은 수치긴 하지. 근데,
3,000개 하나는 진짜 심하다. 아, 좀 줘라. 나 크리스탈 보물 바라는 것도 아니잖아. 아, 진짜 개너무하다. 아, 일단 이거 1,000개까지 뽑고 나중에 할게요. 아, 나 이거 지금은 안 될 것 같아. 안 나올 것 같아, 지금은. 이거 카쿠 업데이트하고 맨 처음 다람쥐 상점 나왔을 땐 잘 뽑혔는데, 아, 그 이후로는 진짜 안 뽑히는 것 같아. 1,000개까지, 일단 1,000개만 남겨놓고 해야 될 것 같아요. 아니, 씨, 이거 진짜 너무 안 나오잖아. 뭐야, 이게. 아, 진짜 개심하다. 아, 나 진짜. 아, 너무하도록 안 나온다, 진짜. 아, 아니, 야, 웬만하면 좀 줘. 아, 이제 거의 5,000개 다 써가는데. 아, 5,000개 중에, 씨. 일단 버블건 하나. 아니, 근데 떠도 존나 안 기쁘다, 진짜로. 그냥 기분이 그냥 개 같아. 그냥, 아, 불살 하나 줄게. 이지랄하는 것 같아. 아, 유리병 그만 나와! 아, 유리병 나올 시간에 좀, 다른 부물 좀 나오라고! 아, 다른 부분을 진짜 정말 할 말을 잃게 만드는 유리병이다. 나온 지 얼마나 됐다고, 씨. 와, 아니, 이렇게 나오면 얼마나 좋아? 다른 보물들은 개같이 안 뜨면서 유리병은 진짜 개같이 잘 뜨네. 아, 나 이거 필요 없다고. 아, 다른 사람은 뽑고 싶어 하겠지만 난 저게 필요가 없어요. 아, 아, 욕심 안 바랄게. 900개 중에 한 2개만 줘. 유리병 크고 빼고 그냥 깔끔하게. 많은 거 안 바랄게 진짜. 어 바로 바로 뿅망치 하나만 주세요. 제발 부탁할게.
유리병아, 깨 부시기 전에 그만 나와라. 아, 다행히 버블건은 3개 맞췄고요. 아, 뿅망치가 문제다. 큰일 났다. 제발 그만 와. 아, 유리병 7개째야 벌써. 아니, 야, 잠깐만. 뿅망치가 좀 낮은가? 야, 뿅망치가 버블건보다 더 높은데 안 나온다고? 아, 제발 뿅망치 하나만 나와줘. 제발 부탁할게. 제발. 제발 뿅망치 하나만 제발. 형님 부탁할게요. 제발. 데브 시스터즈 형님 제발 부탁할게요. 아니 데브 시스터즈 형님 제발. 아, 한번 해보자. 원래 1000개 남기고 안 뽑으려 했는데 그냥 뽑아야겠다. 아 근데 제발 부탁할게. 뿅망치 제발 줘. 아, 아 제발 뿅망치 제발 2개만 주세요. 아 보물광 제발 그만 떠. 뭐, 3연타로 자꾸 떠. 아 이제 500개밖에 안 남았다. 아, 아직 300개 남았다. 제발, 제발, 좀 남았어. 할 수 있잖아. 보여줄 수 있잖아. 난 널 믿어. 제발. 다람쥐야, 제발 부탁할게. 어? 마지막 슛! 믿긴 뭘 믿냐? 일단은 최고 보물찾기가 78개가 있었는데 136개까지 늘었네요. 그리고 정말 유리병은 진짜 너무 많이 뜬 것 같아. 아니 7개가 뭐야 7개가 6889개 중에 뭐 뿅망치 1개랑 버블건 3개 떴고요. 아 버블건 이제 안 뽑아도 되고 유리병 어딨어?
하나 둘 셋 넷 다 여 일곱 이렇게 떴네요. 이런 개같은 유리병. 그리고 봐봐, 나 이거 하나 있다 아까 얘기했고 이거까지 떴네요. 총 그러면은 유리병 7개, 크보 하나, 명망치 하나, 버블건 3개 이렇게 해서 봉오리 총 12개가 떴는데 8월 3일 자정까지 뽑을 수 있다고 하니까 지금부터 8월 3일 자정까지 모은 다음에 또 뽑도록 하겠습니다. 그땐 좀 충전돼서 와야겠다. 진짜 이대로 솔직히 지금 더 뽑으면 나올 것 같긴 한데 무료 뽑기에서 나올 수 있으니까 한번 기대해봐야죠. 이거 봐봐. 처음에 이제 업데이트하고 나온 게 이런 걸 거야. 맞나? 이건가? 아무튼 탕후루랑 그다음에 또 뭐 있었을 텐데 탕후루랑 아마도 이걸 거야. 도토리. 그 다음에 이젠 뭐 이거랑 뭐 나온 것 같은데 봐봐. 원래 되게 잘 나왔다니까. 하나 둘 셋 넷 다 여 일곱 여덟 9개 나왔어. 이것도 하나 둘 셋 넷 다 여. 근데 어느 순간부터 뒤지게 안 나오더라. 봐봐, 나 이거 4개랑 3개 그리고 이건 존나게 잘 나오긴 했어. 아마도 이게 작년 건가 그럴 것 같은데 아무튼 이렇게 나왔고 그 다음에 전구도 봐봐. 전구래. 이거 응원봉도 3개밖에 없고 이젠 뿅망치를 이젠 3개 뽑으면은 그만해야지. 스탑해야지. 자, 오늘 뽑기는 여기서 마무리하도록 하겠습니다. 그러면은 8월 3일 자정 전에 다시 돌아와서 뽑기 영상으로 돌아오겠습니다.